Swkangni kisisa patimungno kitingwi achomsa nogo phai kubuk manwi bai khoroksano bwtharna naimani patimung kasui phaikha. Aswk simi ya sini chirikhokmani khorang khwnawi bihik bwskango akui phaikhe nokni hamjwk Rita Akhtar sudusi yokliya chopropjakha. Tabuk habani sakhamnogo sak naijakmani yagulo patimung bai kwrwngjak eba degar sundai Burkhan Uddin ni sakao Madhupur thanao bwtharna naimani kaisa koksilchamung yapharkha. Patimung Kamalanagar Bidhan Sabha ni Miyapara amchaio patimung saimankha. Sal kwdwkma swkang twini pump machine amchaini simi kwmamani ya patimungno kitingwi swkango no kwchang kwchangni bisingtwi kok salai paimani. Phiyaba a patimungno kitingwino Miyapara amchaini Burkhan Uddin kwrak sal sarikni jorao amchaini no salbaikha samung khlai chajaknai Kamal Hussain ni nogo thangmani tei a jorano Kamal Hussain bo nogo tongmani. Kisisa kok banglaimano kitingwi Burkhan Uddin bini pocket ni kubuk degar tikhlaiwi bohogo suna naikha, phiyaba Kamal Hussain yak bai katirikha, haini bai yago kwsa bwchawi thangbaikha. Saimankha yago kaibrwi selai nangkha. Kamal Hussain ni chirikhokmani khorang khwnakhe bihik bwskango akui phaikhe bihikno sudusi phiyokliya. Saimankha nokni hamjwk Rita Akhtar ni bohogo tei kubuni sago bo belai kheno kwsarok chabaikha. Yagulo borokno habani sakhamnogo tubujakha. Sakhamnogo phaiwi sak naijakmani yagulo Madhupur thanao Burkhan Uddin ni sakao mamla pho khlaikha. Koktwma saimankha Burkhan Uddin ni sakao swkango bo kwrwng kwrwng thanao musuk khokmani patimung bai kwrwngjak hwnwi mamlarok bo khiklaijak. Tabuk naithai khlaio Madhupur thanao mamla khlaimani yagulo patimung bai kwrwngjak Burkhan Uddin ni sakao naimwthangrok bobo hai yapri se. বাড়িতে এসে আমার স্বামীকে মারধর করছে। আগে তো পেশেন্ট আছে তো কোথায় না, তারপর আমি ঘরতে বাড়িছি, বাড়ি এসে আমি কই, "কি হয়েছে, কি হয়েছে?" হ্যাঁ, মারতেছে, তখন আমার ফালাইয়া আমার মারধর করছে। গালে থাপড় দিছে, হাতে ঘুষি মুষি দিছে, ওর হাতে ঘুষি দিছে, পেটের ভিতরে লাথি দিছে। কে করছে? বুরকান। কি রে, ঘটনা কি রে? ঘটনাটা হে লেগে গেছিল, হেরে মারলো না, হেরে তো আমি আগে দিয়ে গেছিলাম, তারপর আমার ফালাই দিছে, ফালাই দিয়ে মারধর করছে আমার। মামলা করবেন থানার মধ্যে? হ্যাঁ। কোন থানা? মধুপুর থানা। আপনার নাম? আমার নাম রীতা আক্তার। আপনার স্বামীরে মারছে নাকি? হ্যাঁ। আগে একটা মোটর চুরি হইছে, এর কারণে মানে আমারে গিয়া মাইরধর করছে। কইরা আমি যেমন আহত হইছি পরে আমার মোটর চুরি হইছে কার মোটরটা? মোটর হইছে বুরকানের। আচ্ছা, চুরি করছে কে? চুরি করছে কে আমি আর বলতে পারি না। সন্দেহমূলক কারণে মারধর করছে গিয়া? সন্দেহমূলক গিয়া আমারে মাইরধর করছে। পরে আমার গিয়া চাক্কু দা গাইতে তুলেছে, পরে আমি চাক্কু ফিরাইছি, শিখে আমার একবার মার্ডার মারিলে তুলেছিল। পরে আমি বাঁচার জন্য আমি হাত দিছি, আমার নাইলে আমার মারি লইলে। পরে আমি হাত দিছি, পরে আমার হাতের কাইটা আছে গা। কি দিয়ে আঘাত করছে? ছুরি দিয়া। মানে হে বাড়িতে ছুরি নিয়ে আইছে? হ্যাঁ, চাক্কু আছে এর কাছে। কোন কোন জায়গায় আঘাত করছে? ওই তো আমার হাতে, এরপর আমার এই যে পায়ে, এর দুনো পায়ে, এরপর আমার শরীরে, এরপর মাথাত। আপনার বাড়ির মধ্যে গিয়ে সেটা করছে? বাড়িত গিয়া করছে। পরে, এরপরে বউ যেমন হাল্লা চিল্লা হুইনা, আমার বউ বাড়ি আইছে, আইসে পরে, এরপরে বউরে চুলের মুঠি ধইরা, এরপরে হ্যাঁ মাইরধর শুরু করছে, লাথি উষ্টা। তারপর কি হয়েছে? এরপরে হ্যাঁ নাইটি মাইটি সব ছিঁড়ে লাইছে। এরপরে কোন জায়গায় আছেন আপনারা? এরপরে আপনি আমি কি করাম আর, আমি ডাইরেক্ট আফাইনা গেছি, আফাইনা থেকে কোর্টে গেছি, কোর্টের থেকে এরপরে এখানে আইছি। এখন কি থানা কেস করবেন তার বিরুদ্ধে? বিরুদ্ধে কেস করাম আমি, ছিলি লাগছে আমার চারটা। কার কার বিরুদ্ধে মামলা করবেন? বিরুদ্ধে মামলা আমার বুরকানের নামে। তো কি আরো এমন ঘটনা করছিল আরো? জি। এমনি হে কি করে এমনি এলাকার মধ্যে? এলাকার মাঝে বহুত বেশি কিছু করে। গরু চুরি করে আর কিছু করে? গরু। গরু চুরি করে? গরু চুরি এখনো আছে আর। কারণ ধরে সব জায়গাতে গরু চুরি হইতাছে এখনো। আপনারা খবর লইয়া দেখেন, বহুত জায়গাত গরু চুরি হইতাছে। এর নামে নামে রিপোর্ট হইতাছে। আপনার বাড়ি? আমার বাড়ি হইছে কমলাসাগর মিয়াপাড়া। তার বাড়ি? তার বাড়িও কমলাসাগর মিয়াপাড়া।